혼자 사시는 분들, 집에 문이 열려 있거나 창문이 열려 있으면 괜히 신경 쓰입니다. 침입, 도난 방지, 플램으로 미리 예방하세요. 본체와 자석부는 1cm 거리를 두고 붙이세요. 전원을 켜면 방범 기능을 시작합니다. 문은 개방 8초 후 알람이 울립니다. 해제 방법, 전원을 끄고 버튼을 눌러주시면 됩니다. 창문형도 있습니다. 창문형은 여는 즉시 알람이 울립니다. 위험한 세상 미리 방지하세요. 나는 집주인인데?